ตุกชมตุกปิดสมรัตไฟองคมระปดไปทอไปซองสมลมอนกายไปจ่าจะสมจุมเดือดซัวบ่ปนชนรูมิสาทั้งนี้ปุกชมบรรทอทุกาบ่อสายได้กรรมวิธีเป็นประกันในที่อ่านพลังโยบายเจียดขมายชีการทุกาบ่อสายเปียกปอนหนึ่งคลำซากระปรุงเปลี่ยนสัมติเพียบตีกรงบ่วีเปียในมวยในมวยให้หนึ่งชีเคลียก็ปุกชมทุกาบ่อสายได้บางปอนอาจจะรวมบานตามระยะการบังคับจะสมนุนนี้นี้แบบปอนหนึ่งกันโปร่งเปลี่ยนสัมติเพียบตีกรองปารีตรองจมลอยนามวยกับบานปลุกไอ้พวกชมหมกดอลเป็นนี่คือเบาสไลด์ดอลสิกได้ทะเลกาสได้ปีกาสตาหนึ่งก็สร้างกัมพูชีหลังวิ่งในตรองจมลอยตีประมุ่ยตมปอปีโรยกาสเบย์ได้จมลอยตีประมุ่ยตมปอปีโรยกาสเบย์นี่คือโซเซธาสหประชาชาติดาวตัวนี้ดาวสำคัญมุ่ยขนมกาสตาหนึ่งก่อสร้างเหล่าวิ่งให้หนึ่งกาสตากาก่อสร้างจิตดาวนุกคือเตอร์แต่ปราเปลดาวสมสอบดำใบโรคเนี่ยวิเพียกเตียนดำใบทีนี้เนี่ยเพียบโจกใจโรคบอกลวนถ้าตาเคลียร์นี่มีอัตในคลำซาแบบนั้นนอนาจีเนี่ยอ่านวอดนอนาจีเนี่ยตัวพอลហើយតើត្រូវរៀបចំឲ្យបានជោគជ័យនៅការស្ដារការកសាងនិងការស្វែងរកអ្នកវិភាគទានជាអន្តរជាតិនោះនោះណារៀបចំធ្វើឲ្យធ្វើបែបណាធ្វើដោយរបៀបណាម្សិលមិញពួកខ្ញុំបានបញ្ជាក់ពីចំណុចដូចជាការពន្យល់បន្ថែមបកស្រាយចូលរួមចែករំលែកបន្ថែមអញ្ចឹងគឺពាក់ព័ន្ធជាមួយនឹងយន្តការនៃការគោរពសិទ្ធិមនុស្សហើយនឹងប្រជាធិបតេយ្យបើទោះបីជាមានរដ្ឋាភិបាលថ្មីដែលកើតចេញពីការបោះឆ្នោតដោយសេរីនិងត្រឹមត្រូវឬក៏គ្មានក៏ដោយក៏ការស្ដារនិងកសាងកម្ពុជាត្រូវតែធ្វើតែធ្វើគឺត្រូវតែមកចូលរួមពង្រឹងលទ្ធិប្រជាធិបតេយ្យជាការពង្រឹងលទ្ធិប្រជាធិបតេយ្យមិនសមមិញគឺការចូលរួមពង្រឹងនីតិរដ្ឋប្រជាធិបតេយ្យការពង្រឹងអំណាចរបស់ពលរដ្ឋទាំង5និងការចូលរួមធ្វើបែបណាគោរពសិទ្ធិមនុស្សពង្រឹងសិទ្ធិមនុស្សថ្ងៃនេះពួកខ្ញុំនឹងបន្តនៅក្នុងការបញ្ជាក់ថាបើទោះបីជាមានរដ្ឋាភិបាលឬក៏គ្មានដែលកើតចេញពីការបោះឆ្នោតដោយសេរីនិងត្រឹមត្រូវក៏ដោយក៏រាល់ការស្ដារនិងកសាងកម្ពុជាគឺត្រូវតែគោរពអធិបតេយ្យភាពឯករាជ្យថ្ងៃនេះនឹងបញ្ជាក់ត្រង់ចំណុចនេះផងដែរហើយថ្ងៃនេះផងដែរគឺជាថ្ងៃច័ន្ទសុំបន្តិចថ្ងៃច័ន្ទ10រោចខែបឋមសាទឆ្នាំឆ្លូវបัญចស័កពុទ្ធសករាជ2565ត្រូវជាថ្ងៃទី5កក្កដាឆ្នាំ2021ធ្វើការផ្សាយពីម៉ោង7កន្លះ8កន្លះកັບខ្សែរបស់ពួកខ្ញុំគឺត្រឡប់មកម៉ងដើមវិញ7កន្លះ8កន្លះបងប្អូនណាចង់បានឯកសារកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសនិងឯកសារផ្សេងផ្សេងទៀតឯកសារប្រវត្តិសាស្ត្រវប្បធម៌ហើយនិងសិទ្ធិមនុស្សអន្តរជាតិសិទ្ធិមនុស្សកម្ពុជានិងអាវយឺតកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសផងនិងចង់រៀនកិច្ចព្រមព្រៀងតាមរយៈកម្មវិធី Zoom រៀងរាល់ថ្ងៃអាទិត្យម៉ោង8កន្លះរហូតដល់ម៉ោង2រសៀលផងនោះអាចផ្ញើសារឬក៏ទៅសេជាខមបាននេះមកបានពួកខ្ញុំនឹងរៀបចំជជែកបន្តទៀតជាមួយបងប្អូនជនរួមភាសាផងដែរជនរួមភាសាណាអរគុណណាបង Sky Blue កុំបារម្ភអីមិនមែនលុះត្រាតែបង Share ទើបជារឿងដ៏ល្អឡើយថាតើបងចេះឬក៏អត់នោះទើបជារឿងសំខាន់ត្រូវជជែកព្រោះការដែលពួកខ្ញុំផ្សាយដងណាក៏មិនដែលសូនមក share សិនដែរគឺក៏សង្ឃឹមថាជនរួមភាសាខំប្រឹងសិក្សារៀនសូត្រនៅអវ័យដែលពួកខ្ញុំកំពុងតែចែករំលែកតែប៉ុណ្ណោះបងណានណាតជនរួមភាសាសាក់ជួយឆ្លើយបន្តិចណោះបងមកលុបស្វាយដួងចិត្តបើសរសេរមិនទាន់ទេក៏ឆ្លើយនៅក្នុងគំនិតចាស់ឆ្លើយនៅក្នុងចិត្តរវាងប្រើប្រាស់ច្បាប់ដើម្បីធ្វើការងារជាមួយយួនសៀមឡាវជាពិសេសយួននិងសៀមដែលជាប្រទេសធំជាងខ្មែរ
ហើយនឹងប្រើសង្គ្រាមដើម្បីទៀមទាឬក៏ការពារទឹកដីខ្មែរតើច្បាប់ហើយនឹងប្រើសង្គ្រាមមួយណាយើងមានឱកាសស្មើនឹងឈ្នះយើងប្រើសង្គ្រាមយើងអាចស្មើយួនស្មើសៀមអាចឈ្នះយួនឈ្នះសៀមទេជំនួមភាសារវាងប្រើសង្គ្រាមនឹងប្រើច្បាប់តើមួយណាខ្មែរមានឱកាសឈ្នះនឹងស្មើបើជន់រួមភាសាថាយកសង្គ្រាមអាចយកឈ្នះយួនឈ្នះសៀមបានសូមជួយបកស្រាយក្នុងរយៈពេល400ឆ្នាំចុងក្រោយតើទឹកដីខ្មែររួញឬក៏នៅដដែលឬក៏រីកទឹកដីខ្មែរគឺមានព្រំប្រទល់មុននឹងធ្វើសង្គ្រាម400ឆ្នាំគឺនៅភូមានៅចិននៅឯសមុទ្រឯណោះតែ400ឆ្នាំក្រោយមកក្រោយពីធ្វើសង្គ្រាមមិនឈប់មិនឈរខ្មែរនៅដល់សល់រហូតដល់សូន្យធ្វើសង្គ្រាមខ្មែរបានបាត់បង់ទឹកដីទាំងស្រុងបាត់ទៅហើយបាត់នៅសល់សូន្យនៅពេលណាជន់រួមភាសាបាត់នៅសល់សូន្យនៅពេលណានៅឆ្នាំ1970កងទ័ពអាមេរិកាំងនិងយួនសេរីចូលពេញទឹកដីខ្មែរកងទ័ពយួនខាងជើងជំនួយយោធាចិនសូវៀតពេញទឹកដីខ្មែរពីឆ្នាំ70មកមានវត្តមានកងទ័ពបរទេសពីគ្រប់ភាគីជាពិសេសអាមេរិកាំងសៀមចូលជំនួយបែបយោធាចិនសូវៀតយួនពេលដែលមានវត្តមានកងទ័ពបរទេសពេញទឹកពេញដីតើខ្មែរមានបូរណភាពទឹកដីនៅកន្លែងណាជួយឆ្លើយបងប្អូនណាដែលពូកែខាងច្បាប់ឬក៏ពូកែខាងប្រវត្តិសាស្ត្រខ្ញុំចង់ដឹងដែរតើខ្មែរមានទឹកដីនៅចំណែកណានៅពេលដែលវត្តមានកងទ័ពបរទេសអាចធ្វើសង្គ្រាមពេញទឹកដីខ្មែរតែហ្មងមិនធ្វើតែម្ដុំផ្ទះម្ដុំផ្ទះបងសុតអរុនទេឬក៏ធ្វើតែម្ដុំផ្ទះបងឃៀងហុងទេគឺឲ្យតែមានទឹកដីខ្មែរសង្គ្រាមកងទ័ពអាមេរិកជំនួយយោធាយួនជំនួយយោធាយួនកងទ័ពយួនជំនួយយោធាចិនជំនួយយោធាសូវៀតជំនួយយោធាសៀមពេញទឹកពេញដីបារាំងសម្ព័ន្ធមិត្តណាតូអាមេរិកាំងពេញនឹងទាំងអស់ពីឆ្នាំ75-79បន្ទាប់ពីអាមេរិកាំងដកចេញតើយួនចិននិងសូវៀតដកចេញទេជន់រួមភាសា 75-79 អាមេរិកាំងចាញ់សង្គ្រាមឬក៏យើងហៅថាចាញ់យុទ្ធសាស្ត្រសង្គ្រាមបានដកចេញឆ្នាំ73តែយួនទាំងយួនខាងជើងនិងយួនខាងត្បូងយួនសារីយួនទាវគីនិងយួនកុម្មុយនីសវៀតកុងវៀតមិញចិនជំនួយយោធាចិនជំនួយយោធាសូវៀតតើដកចេញអត់បងតារាចិនបើជំនួយយោធាចិនយួននិងសូវៀតគ្រប់គ្រង3ឆ្នាំ8ខែ20ថ្ងៃតើកម្ពុជាមានទឹកដីទេជន់រួមភាសាបងវណ្ណាកែវពេលដែល7មករា79ចូលមកលោកហ៊ុនសែនជាស៊ីមហេងសំរិននាំមកជាមួយនឹងកងទ័ពយួនប្រមាណជាយ៉ាងហោចណាស់200,000ជាងតែតាមតែការរាប់គឺជាង300,000តាមប្រវត្តិសាស្ត្រសរសេរដោយលោកតាមវ៉ាន់ឌីកូននិងអ្នកប្រវត្តិសាស្ត្រប្រទេសទៀតទាំងលោកហ៊ុនសែនដែរថាយួនចូលមកជាង300,000ជាកងទ័ពពេលដែលមានកងទ័ពយួនចូលមកចិនក៏ចូលមកជំនួយយោធាអាមេរិកបារាំងចូលមកវិញសៀមក៏ចូលមកអាស៊ានម៉ាឡេស៊ីឥណ្ឌូនេស៊ីហ្វីលីពីនសិង្ហបុរីក៏ចូលមកសូវៀតយួនក៏ចូលមកជន់រួមភាសាបងធានចន្ទធូបងវណ្ណាកែវបើមានវត្តមានកងទ័ពយួនវ៉ាសែនជំនួយយោធាចិនអាមេរិកបារាំងសៀមសូវៀត
ปิ้นตักปิ้นใดตาวกัมพูชีมีนตักใดเด้ช่วยฉลายบ่าวมีนตักใดหายไปขมายเธอรถจังปีศกครูนายลูกอมหุ่นขิมหายไปขมายเธอหดเพียครูนจังปีประเทศบ้องเรียกสากระปงช่างดูชนะสมนู่ก็ได้ชมสู่ครั้งเดิมตาการทื่อสงครามนังกาปราประจับตาไม่น่าขมายไว้จะไม่ยุ่นอาจสมาให้หนึ่งชนะขมายอาจสมาให้หนึ่งชนะยังปราสงครามจะไม่ยุ่นนังเสียมนังปราจับไม่น่าขมายอาจสมาให้หนึ่งชนะมันเหม็นสมาให้หนึ่งใจนี่คือมีนอาเอากะสมาให้ชนะยังปราจับอันตรายชีดเรื่องประสาทแปลว่าเฮียชีมวยเสียมเฉียดตีหอชนามหกสปีชนามหกสบใบยังมันทำแต่ชมาสมาธิยังใช่ไหมยังปราจับอันตรายชีดมาลองตีดไปได้ยังฟื้นสังเครียมชีมวยเสียมชนามปีปอนผมเปิลปีปอนผมบุญปีปอนดับมวยปอนดับปีเรื่องประสาทแปลว่าเฮียประสาทธรรมวันประสาทตากระใบฟื้นสังเครียมปีปีปอนเปิลเมาสับแต่มาปราชบอันตรายชีดตลากาลายเอก็ดังปีปอนด์ดับปีปีปอนด์ดับใบไม่ชนะติดให้จะยวนคลายไอ้เจียงเก๋แต่ยวนคลายสังเครียมขมายแต่ไหวยวนหรือก็ยวนคลายแต่โปร่งเปลี่ยนสันแต่เพียบตีกรงปารีเจียงเก๋เพื่อสังเครียมยูฮายังรอบจะมาจำนวนได้ไม่เอายังเดิมมีชีวิตปีชนะฮาสมุยเดอร์ฮอลล์ชนะกาวสับให้ยืมปลากระโปรงเปลี่ยนสั้นแต่เพียบติดกองปารีกาวสมุยมวยหน้ายวนซาเพียบถาดเกาะกองตัวจังปีกรรมปุจิเฮ้ยเมียนกาถิ่นเนียจีอันตรายเหตุคือกระโปรงเปลี่ยนสั้นแต่เพียบติดกองปารีบังคีฮงจนรวมเพียสาจนเมียนสมดุลติปีเอาไม่เมียนสมดุลติมวยเราเวียงจับให้หนึ่งสังเครียมมวยหน้าขมายเมียนเอากะชนะสมาให้หนึ่งชนะสมดุลติปีบองด้วงระดิดลูกอมสุพินคมบองวนาแก้วสมนุติปีมุนไตรสนายหาจีดนึ่งมุนไตรกบฏจีดจังไอโปรัดเจดังยุลจับรือก่อจังไอโปรัดตกจับประมาจับจีประไกประกันหนึ่งจับสมดอกจีดอเมริกาเฉลยเมดักนอมกบฏจีดหนึ่งเมดักนอมสนายหาจีดตาจังไอโปรัดเจชบับได้หรือตีมวยน่ะมวยน่าจังไอเข้ามาไอเจชบับจังไอโปรัดเจชบับชมสมสู้มาดองเด็ดชมสู้มาดองเจ็บวีดองไอ้ในแต่ครูไอ้ยังสลับเต้ากระทะบองโอนสลับเป็นตัวเนี่ยชมสมสู้สาจิตทำไมบองบินสุพอลตาเมย์ดักนอนกบฏจีดนังเมย์ดักนอนสนายหาจีดตาปุกกวดมวยน่ะแต่เมย์ดักนอนกบฏจีดหรือก็เมย์ดักนอนสนายหาจีดได้จังไอโปรัดเจชบับยืดจับบชื่อตัวเลือดจับบับแต่เมดังนองกบฏจีดหรือก็เมดังนองสนายหาจีดจังเอาจังบังเรียนจังปนยืดเปิลรอดเอาใจจับบับยืดจับบับชื่อตัวเลือดจับบับจีดขาดชายน้องเจ็ดนะเสียเซมันตัวนมันบ้านดมเบลอยบอมโอนเสียตีขาดเสียมันตัวนผัวสมดุลชมเลือนสมนุจงคราวสำหรับปรกนี้จีบองแอมเรียงรอไงเอาจนรวมเพียสัตว์สดาพายยกเตอร์ปิจารณาก้มมอสดาพายชื่อจนรวมเพียสาว่าบ่าวจนรวมเพียสาจีบปวดขมายนครสกนังกาสกเช่ดำนาการนีเตวิธียุลดังชื่อเตอร์เลอดำนาการนีเตวิธีตาจนรวมเพียสาเงยนังเกเบาติยีนังกิดเฟอร์บาปตียีนังกิลวยชอบพลันได้ทีปจะสมบัยตีบ่าวเนี่ยเจ็บแบบยืดแบบชื่อแบบเฮาเจ็บดำนาการนี่เตะวิธีนี่กาปังปอลดำนาการนี่เตะวิธีนี่กาเตอร์ไฟนิโรคจมด้วยระบบมนตรีได้เมียนอำนาจเจียมมนตรีนี่เตะปัญญามนตรีนี่เตะประบาดมนตรีตุลากาจนรวมเพื่อสาเราเวียงเนี่ยคัดคำปรังไพรช่วยยืลอัมพีฉบับจีฉบับอันตรายตาละจีแช่ดังอัมพีดำนาการในแต่วิธีในการต่อโรคต่อลากาให้เชื่อติด
ชื่อท่าตรตลากาตรอยแต่บ้านยุติธรรมตู้ไม่จีจะใส่เมียนกาปุกรลุยปะปูใส่จนรวมไปสารนั่งแต่ยื่นบบัวเขี่ยปูอัมโบนี่ตรอยแต่สู้ไอ้ดอตีบังจับปีจำนวนยื่นได้จำนวนเก่าได้จำนวนเก่าเด็ดอรหุตอดอรออดไหนคือปุ่ยยื่นตั้งแต่ต่อสู้นะปุ่ยยื่นจังบานประปวนนี่เดรอดปุ่ยยื่นปุ่ยยื่นจังบานอำนาจในแต่ปัญญาอำนาจในแต่ประบาดอำนาจตลากาไอคริสเมียนแต่ปุ่ยยื่นต่อสู้ติดตลากาลุยก็ยื่นตั้งแต่ต่อโรดได้ปุ่ยยื่นจังเอาตลากาสะอาดยื่นจังเอาตลากายึดทั่วตาเราเวียงยื่นเจดดำนาการนี่แต่วิธียื่นยื่นดังอัมพีดบีบในกาปรังปลอลดำนาการในกาปรังปลอลดำนาการในกาเตรียมเตี๋ยต่อว่าตาก้าได้ยืมใจดังยืมลมปีดำนาการในแต่วิธีนี้เงี้ยเกิดฟื้นบาปตีเงี้ยจนกบฏเจียดโดเจียดปุกรลุยฟื้นซียกได้สายจำก้ายืมตีตีพลังได้พลังเตะทรวสมบัติเจียดมายืมเอาตัวกรมหุ่นไอขจนเตอเอาบอตีดอตีดอตีเทียตีจนรวมเพื่อสาอัดหนึ่งชลายทามันเงี้ยตีปนแต่จนรวมเพื่อสาก่อมันฟื้นได้วิสระเลี้ยงถาดังถาพักสราคือประกอบเชื้อสระวังพักสราอาจถือเนี่ยพลัดโดเอริยาบอดอากาปะเอริยาสติสมารดีแต่เนี่ยน้อยแต่พักเนี่ยบันดังถาจุบารีประกอบเชื้อโคยสกับเพียบปนท้ายเนี่ยน้อยแต่บรรทออจุบาไรขมิ้นโดนาจุยขมายบานตีสมบัญเจบ่าวบองโอนทำเมียนก่อทายกระจอปนแต่ขยมช่วยการเงียประมุ่ยจนดับชนามหายช่วยการเงียเรื่องปรีเรื่องไรเรื่องใดช่วยการเงียจะเลือดสติมนุษย์สติกมาสตรีสตรีสตจุนปิกาสตเนปตกเมโรเอตสตจุนจิตดำสตจุนจิตเพตัยสตเนปสลายเพดูคเนียสตกรรมกอหนึ่งสตปุลกอจำนาสระขยมช่วยการเงียเคียงสามสปฏิหายขยมมันได้คืนเมียนปฏิหนาประเทศนุริจำราโดยซาแต่ปีขังกราวที่ยืงเมื่อหนึ่งเนื้อชาโดยเจ็บขังกราวช่วยยืงสำบามปนไตสำบอที่พลายละวีที่เกี่ยมันช่วยยืงที่กิดฟื้นจีที่กิดฟื้นปื้อที่จนรวมเพียสาช่องมันเหม็นโยบอดไปเศร้าช่องผมมวยจนดับชั้นน้ำโยมันในเยธานังไปถึงจังที่กู้กำปองแต่ใจรุมเล็กเอาจนรวมภาษาเรียนปิจารณาแต่ปนนอถ้าประสันแบบเนี้ยมันกาเปียประปวนยุติทวารีทั่วอย่างไม่กัดยุติทวารแบบเนี้ยมันประกันโยกเนื้อนี่แต่รอดตีทั่วอย่างไม่กัดนี่แต่รอดจังแต่โยมุนเตียบองบองจนรวมเพื่อสาบองสิทาบองสกโลดเนี่ยสำหรับจัดช่อมันเหม็นสโรนเตขย่มบานสาวเพียหนึ่งสโรนบานตรมใจกรมเลถาเราสั้นมาเยื่อคำปรังปูเปียขนาดขนาดเองใจจับยืดจับเชื่อแต่เลยจับดังอัมพีดำนาการนิเตวิธีกรมสอทอวิจิจิวิยะหนึ่งตัวในตีดอกบามนตรีตลากามนตรีคณะรัฐมนตรีปีเมภูมิรัฐมนตรีรัฐมนตรีประมหากษัตริย์หนึ่งตัวหนึ่งที่รบสักพิจิตรแต่งเปิดสภีรัฐสภีปุ่ยยื่นหนึ่งเมียนเอาการช่วยจิตอย่างเป็นตุ่มหึงปุ่ยยื่นหนึ่งช่วยจิตเจียนิรันปุ่ยยื่นหนึ่งช่วยจิตเราสันเตวิธีนิเตวิธีปุ่ยยื่นหนึ่งช่วยจิตเราเกี่ยขมิ้นวิธีซามกลมเลี้ยสำลับหรือก็บ่มพรานบ่มเพลย์อย่างกัดนี่คือจิตจุ่มเนื้อหายปุ่ยช่องเทวราทั้งไงปุ่ยยื่นนอกแต่บรรทัดฟื้นให้ฟื้นรอดไงให้ระเบียบฟื้นติดสาวบองเสียนีบองสกโลดปุ่ยขยมมันเหม็นฟื้นดำใบแต่ปุ่ยขยมปีเนี่ยลายมาปุ่ยขยมฟื้นดำใบแต่ปุ่ยขยมปีเนี่ยมาเลสมาหนี้กำปองแต่เติบดำเปียบบันดังในตัวลากาอันตรายชีดไอ้นอกำปองแต่ฟื้นการเงียการตูดกำปองแต่ตามสถานตูดดำใบล่วงลมเกย์ไอ้เนาะอัดตกไอ้เลยตีอัดตกตีแต่บ้านเชื่อถ่าบ่าวบ้านตรมทเวจิตัวไอ้อัดปียืนเตยคือเมียนนาทเวก้าวพวกเขามันหมอบทรายตีแต่บ้านเชื่อถ่าใน
กำปองเนี่ยมือนี่ประกอบจีเมียนมันดุดอ่ะจ้ะเนี่ยกำปองมือนี่ประกอบจีเมียนมันดุได้คลาหันเนี่ยกำปองมือนี่ประกอบจีเมียนมันดุสนายหาจีดเนี่ยได้กำปองตัวสนายนี่ประกอบจีเมียนเนี่ยได้เมียนสมาร์ดได้ขั้วเมียนจำได้ดังเมียนกำนัดหล่อหายยืมมาใจเขี้ยช่วยสายช่วยใจจะนุ่มเละลีตมกุนจีดนี่เอาบานเอาคานแต่บานต่อสะเพียนท้ายนี้สมบัติทอดมันสันไม่ดีเยี่ยมปีให้เอาไว้บานเชียบประปวนสหปล่อยเชียดเต้าแต่ลึกภายในการนึ่งอัมพีวันิวเชียอันตรายเชียดขนมกาก่อสร้างกัมพูชีหลังวิ้งท้ายนี้น่ะให้ผลยุ่งนะองค์การสหประโยชน์บานมาช่วยขมายดอยอัมพีวันิวเชียมวยหนึ่งเพื่อกีฮัตทะเลใครเด็กเก่งพวงเพียงได้เมียนเชียงมาโดยการสับประเทศดำนางอ้อยดอยอักแกะเลยค่ะเด็กกาองค์การสหประโยชน์คือบานหมกก่อสร้างกัมพูชีหลังวิ้งดอยก่อสร้างประปวนนี่เตะรวดคือลทัทธิประชาธิปไตยโดยก่อสร้างประปวนสถิมนุคือก่อสร้างนอำนาจปรวัตในขนงการได้ปรวัตอาเจดังยุลอัมพีสถิหนึ่งใส่ในพิรอกล้วนท้ายนี้คือสมบัติปัญญุลคือประปวนสหประชาธิปไตยที่นี่รอดการก่อสร้างกัมพูชาหลังบิงมันเอาปะปอลดอลอัฐปะไตยพิบขมายอาไว้เต้าหาวทาอัฐปะไตยเพียบอาไว้เต้าหาวทาอัฐปะไตยเพียบหาวเต้ากุนลือหน้าได้บัญชีถ้าองค์การสหปรอยจิตนั่งเพียกีหาตะเลยใครร่วมจีมวยนั่งเนี่ยโจลวิเพียกะเตียนุคือเต้าแต่มันเอาปะปอดอลอัฐปะไตยกัมพูชีสมานเคลียดได้นั่งตรัฐกาบอกสายปีโปรเคลียนี่ประมาณจีมวยอัติเชียงไฮขนงกาบอกสายแต่คือจีเคลียดเอาสำคัญเปียปอนจีมวยนั่งอายุชีวิตอายุบายจีดขมายกิจการเงียกราวปฏิได้ยังหาทางอัฐปฏิยาพิบกราวปฏิจิตดามชุนโซมาบังโอนบานเมื่อสอจำนวนที่ประมุ่ยตุ่มปัวปีโรยกาสบใบประปนสหประชาชาติเตรมีนตัวนิติดอสำคัญมุ่ยขนมกาสตาหนึ่งก่อสร้างหลังวิ่งกาจับดาวเลิกแผ่นกาก่อสร้างหลังวิ่งหนึ่งกาอมปิวเนียวจีอันตระชีตดำใบโรควิเพียกเตียนเตรปรอบประเตอร์เนเปิลดอซ้อมสลบดำใบทีนี้เนโจกใจโรคบอกคลุนนี่กาจับดาวเลิกแผ่นกาก่อสร้างหลังวิ่งหนึ่งกาอมปิวนิวจีออนตระจีดดำใบโรคเนวิเพียกเตียนดำใบออยมินกาโรคเนวิเพียกเตียนเติบบ้านหนึ่งกาก่อสร้างกัมพูชาหลังวิ่งประปอนสหประชาชาติองค์การสหประชาชาติเนี่ยเรียบจอมในขนมกาสตากาก่อสร้างกัมพูชาหลังวิ่งหนึ่งโรคเนวิเพียกเตียนผ่องได้ก็โดยจีการโรคเนวิพิกตีนได้กาสตากาโกสร้างกัมพูชาหลังเวงได้จมน้อยได้ท้าเตร์ปรับประตูเนเปิลดอสอมสรอปปุ๊กช้ำส้มมกดอลจมน้อยติใบมูลละแฮดรึก่อนแหละคันแหละคันติมวยคือสตานังโกสร้างโดยกรุรบลทธิโปรเจทับไตขมายติปีสตานังโกสร้างโดยกรุรบสถิมนุขมายติใบคืออัฐปไตยยพิบไอกรีส้มมันจะทาอัฐปไตยยพิบไอกรีคือนโยบายขนงประเทคือการดักน้อมนโยบายขนงประเทหนึ่งการดักน้อมนโยบายกราวปรอเทนึ่งเติบหาทาอัฐปไตยยพิบแต่ส้มใช้รมเล็กตรองทาอัฐปไตยยพิบไอกรีคือการดักน้อมนโยบายขนงประเทสำดาวดอลลาไว้การดักน้อมนโยบายกราวประเทสำดาวดอลลาไว้เปปุกชอมบัญชีจำนวนนี้หายนั่งบัญชีอัมพีมูลละเหตุดำน้าดำตรงแต่เหตุไอ้บัญชีดานก่อสร้างกัมพูชีตรีกรุบเนออัฐปไตยเพียบไอ้กระดิ่งรูปบอกใหม่เป็นเยอะนี่เยอะอัมพีอัฐปไตยเพียบขนงประเทศคือสำดาวแต่เลิกการดักน้อมนโยบายขมายขนงประเทศด้อยประกันช่วยเนอการยกรถทอมนุ้งทวีจีโกลมีนรถถ่าทอมนุ้งเติบบงการไอ้บานนิเตะอย่างใบคือนิเตะปัญญานิเตะปฏิบัติอำนาจตุลาการ
มีนเอนิเตปัญญานิเตปฏิบัตินิเตตลาการยังห้าวทาจีกาดักน้อมชีดมวยแตงมูไปปลุกนกนองปฏิมวยคือกิจการสถาบันนิเตียงใบนองกาดาตุนิตีกาตาปกันขอเนี้ยเฮ้ยไอเรียกดำใบบมรานิโยบายบมราสิกันไทยได้ซากาปีอะพิเรอะพิวอดวัปทั่วหนึ่งสังคมทั่วเจ้านโยบายขนองประเทศคือการดำเนินนโยบายขนองประเทศได้ยกฉบับรัฐธรรมนูญจีกุลโดยมีการแบ่งแยกอำนาจนิติปัญญานิติปฏิบัติอำนาจตุลาการไอเกรียดหนึ่งประชีพประวัติบานปราปราเนื้ออำนาจเตียงปรามหรือยิงหาธาทเวจีมิจฉาในลัทธิประชีพทับไตหนึ่งกาโกรบสิทธิมนุษย์โดยเฉพาะรัฐคือตรายแต่บันเจ็บบันดังบันสกอลในการปราบปรามอำนาจเตียงพรำรูปบกลวนคือนิติปัญญานิติปฏิบัติอำนาจตลาการอำนาจสารพรมินไอคริสหนึ่งก็โดยเฉพาะตาประกันรูปบกปูรัฐยังคือยังหาทางการดักน้อมนโยบายขนงปฏิไอการดักน้อมนโยบายกราวปฏิคือจีกสหปฏิบัติการคือจีตุ่มเนตุ่มนงกาตูดรบกไม้จีมวยนึงประเทศดอตัยยังหาทางการดักน้อมโยบายกราวประเทศดอยไอเกรียดคือลุตราแต่พอลประโยชน์บักัมปุจีทั่วตุ่มเนตุ่มนงกาตูดจีมวยนึงยวนเตลแต่บานประโยชน์ห้าสับเปรย์ห้าสับเปรย์การทั่วตุ่มเนตุ่มนงกาตูดหรือก็ตุ่มเนตตุ่มนองอันตระจิตนี่คือเราแต่ประกันช่วยในฉบับยกฉบับทวีจิโกลเติบรอตุ่มเนตตุ่มนองกาตูดนู่คือไอเกเรียให้อาบมราอาอีกัมปุชีมีนจมโฮอาพีกระดานน่ะประเด็จกุลสรุยอัฐปไตยอมันมิงสุพีบาลปัญญุลปีอัฐปไตยให้จุนรวมภาษาบะจองยุลปีอัธปไตยตามในวจนานุกรมสมได้สังจุนัดสมบาวจนานุกรมนะบะบองปูนอัดตอนมีนสมมีนมวยเตอร์จีอัตสัญญาณระบบจีดขมายตีมีนวจนานุกรมมวยกบาลนึกเตี้ยก็เชียกากรมนัดในการโจรวมไทยละซะให้บะวจนานุกรมมืออ่อยบานเตียงตัวอ่อยบานยึกยวบเอาแต่หนีเยปีเอมันเสือเชียชบะตัวบางปัญญากรัมสเซอโซเอเมันสุดบ้าตัวบางปัญญากรัมจีกาโจร่วมบันโดกุมนิดสระลังอโซซาจีกาโจร่วมบันโดกุมนิดสระลังจีได้อโซจีไอเลจิตูเจอโซคือเจฉบับเจอโซยุลดังอัมปีขบวนในการในเย่ดังขบวนในกาโซเซจนรวมเพียสาปีอัฐปไตยขนมในวัจนานกรัมคืออำนาจได้ขาดอำนาจได้มันจมโนอ่อยเนี่ยดอติปนได้บ่าวประโยชน์จังยุลบานปนังเองมันยุลตามนี้นโยบายจังพวกเขมกำปงปนยุลตามนี้นโยบายเปียธาอัฐปไตยหรือก็อัฐปไตยผีบเมียนในถาคือเชี่ยกาดักน้อมนโยบายขนมหนังกลายเพราะติพระราชกุศลโดยพระองค์นิมนต์นึกงดที่นี้บ่าพระองค์บานสดับยุลสมพระองค์ช่วยสเสพองขยมประกาศนาก็จองดังทัตเตอสพีปัญญุลอัมบันเมงไอเล็กขยมปัญญุลบันทามตาเนยแต่ปีบาสดับปลุกปุกขยมกำปองแต่โรควิธีนี้เอาบองโอนจนรวมพิษาสดับเตอฉับยุลมันเหม็นยุลตามตีคือจนรวมพิษาฉับยุลเนอเอาไว้ได้จองยุลน่ะให้เมียนแกนี้มวยได้สะเสมกระเบียบดื้อดองระเบียบเจนะสมกลมตอจิมวยกอดไอ้นี่ชมัวฮามโรโรโรงีฮามโรงีหรือก็ฮามโรงีจังพวกชมเมียนสามารถเพียบตอจิมวยมนุษย์ได้อัศลทวดีแต่เบอร์มนุษย์อัศลทวดนั่งเมาแต่มันเนี่ยจังเมาเหมือนกันตีเมาปรามรวยเนี่ยเมาฮามโรกีย์ปรามรอยเนี่ยให้บาเวตกาซาเทียร์นาโมกกลมเนื้อฟืนลบโลลบโลโดยมันเหม็นเกี่ยมนุษย์มนุษย์คลาฮานมนุษย์เมียนสเตซัมปัจเจเนียมนุษย์เมียนอุดมเมียกเตมนุษย์เมียนมีเนสการะสกอร์เชวินสตามคอเตอร์จนมองมุกมอดแต่เกี่ยพเนจนะกลมหมัดฟืนโดยเกี่ยมันเหม็นมนุษย์นะกลมลบโลโจโจไรดอลบ่าวมันเนี่ยไอ้จังสตูนนะปรามรอยเนี่ยอย่างเฮา
อย่างติดบ่มพดแม่นนะบางวิธีการสาธารณะต้องชมเรียบจอมหรือกับบองเรียบจอมกับบานประเดี๋ยวจุนสรอยคุณประกาศนะปัญญุลบรรทออเปียธาอัธปไตยเพียบคือเมียนในธากาดักน้อมนโยบายขนงหนึ่งกลายประเทศดอยมันจมนอกออยบอรอเทศนาเตียงอ่ะก่อนตอนนี้มาเถอะโสเจโปลิอัธปไตยเพียบเมียนในธาเจียกาดักน้อมนโยบายขนงประเทศนั่งนโยบายกลายประเทศดอยมันทัดในกล่อมอัธิปุลตัวหรือกบประยาวปีบอรอเทศนาเตียงอ่ะเติบเก็บปลาเปียธาโปรตีเมียนอัฐปไตยโดยหลักคนแสนประกาศเรื่อง EVA ในสหกุมอรบถาประเทศกัมพูชีจับลูกกรมสุขาดากุกหรือกับบัตรคณะปะสังกุชิตจับเนี่ยซาปอร์เมียนบัตรซาดปอร์เมียนจับโปรวัตได้เชี่ยสกามจุนดากุกคือเจอเรื่องเพื่อเอาแถลงเจ้าลัทธิประชาธิปไตยหลักเกษตรชาวใบบุญกันลึกบนตอบโมกถ้าเอาลูกคนแสนเตาแต่เอารถทาบาขมายเตาแต่หลักหลักจอดจอดจนรวมเพื่อสาสลับบนต่อจ่อโรคกันลือสลับบนต่อจ่อลูกคนแสนแต่เนี่ยปลาเปียถ้ากอดเหมือนดอกดูอ่ะทับปะไตกัมพูชีนึ่งอีบีเอตีลูกคนแสนถ้ามันลุ่ยอ่ะทับปะไตเอาเตาบอร์ตีตีเรื่องโลกคนแสนประกายังเตาเรือเขาปิจารณาเรื่อง EBA เตาเรือเขาส่งปิจารณาสโลนกรันในช่องผลยุลอัมพีเปียท่าอัฐปไตเปียอัฐปไตคือบานในฐานนโยบายขนมประเทศเชียร์เราบ้างเชียงนโยบายขนมประเทศคือไอ้การดักน้อมตามแบบนี้แท้รอดคืออำนาจในแต่ประยัดอำนาจในแต่ประบาดอำนาจตลาดกาไอการได้แต่ละอะไรพวกนี้หายประเชียร์ปวดคือเชียร์เหมือนจ้าในอ๋อมนายจังอ๋อนู่แต่บาอำนาจอย่างไม่อดไอคณิตเตอร์เจียร์บาปะเตอร์เจียร์บาปกุลเตอร์เจียร์บายุนเตอร์เจียร์บาจันเตอร์เจียร์บาอเมริกันบารังบอร์ติจีเนะบัญชีคือยื่นบัตรบองอัฐปไตยเฮยคือเน๊บายุนจีเนะบัญชีเมดักนอมยื่นเมดักนอมยื่นจังเธอเอคือยุนจีเนะปราบจันจีเนะบัญชีเมดักนอมยื่นจันจังโจมาประมาณเลียนเนี่ยเตี้ยคือจันโจมาตามจัดระบักล้วนหายเถื่อไอ้สำหรับฉบับยวนจังโจมาประมาณเลียนเนี่ยเตี้ยเก่าโจมาหายเถื่อไอ้สำหรับฉบับนู่หายท่านโยบายขนมปฏิขมายมันเหม็นเจี๊ยระบักขมายตีนโยบายแก้ปฏิวิ่งขมายแต่ปัจจุบันเซียนอเมริกันด่าสัมปีดขมายแต่ตุ่มเนี่ยทำนองจีมวยยวนจันหรือก็รัสเซียอเมริกันด่าสัมปีดบ้านในถ่ายตุ่มเนี่ยทำนองสหประชาชาติแก้ปฏิระบักขมายขมายเถื่อประมาณตีอเมริกันเติบกินเนี่ยสำหรับจูกับเวสนาหนึ่งบ้านในถ่าอัฐปไตยระบบขมายอัดไอกระดิ่งหรือก่อขมายบัดบังอัฐปไตยหายขมายจังตัวรอบอเมริกันจันไวขมายจังตัวรอบบารังอเมริกันเอรอบประเทศอะไรยวนให้หนึ่งจันช่วยโยมมาจุลโยมมาจ่ายมาจุลดับปื้จ่าเมย์ดำนองขมายปากกัดสลับมันชุกนู่บ้านในถ่าอัฐปไตยเพียบระบบขมายอัดเมียนหรือก่อตรายบานร่มลูกป้องสรุยนิมนต์นู่ที่นี่ที่ป้องเอาสัญญาทานนู่ป้องเอาสรุนมันออกจากได้ท่าป้องกระปุกนิมนต์นู่ประตูไปเชี่ยป้องสลับตอนคลาเหมือนตอนคลาไปชอบป้องนิมนต์สลับเหมือนต่อตีดหรือก็สลับเหมือนลองตีดชุนรวมพิษะเป็นยี่อัมพีรบีบในกาไทยราซาอาทับปไตยเพียบเนื้อขนงในจำนวนตีประมุยแต่สพีดงสโรนนึงบ่อสายนี่ชมส้มอ่านหลังไปบองชงสระบองชวีประดิษฐ์กุลสโรยนิมนต์กุงเนื้ออกุณาอประกุณาฟองจังตีมวยชมประกาศนาปัญญุลเปียอัฐปไตยตีปีชมประกาศนาปัญญุลคลำสาอัฐปไตยคลำสาคืออัฐปไตยเพียบสมดาวตื่นเลื้อการดักน้อมนโยบายขนงหนึ่งแขวประเทศดอยไอกระเรียกมันทัดในจมนอกหรือก่อกล่าวอัฐิปุลบอร์ตินาแตงอ้อมันทับตัวหนึ่งประยาวขยมประกาศนาปัญญุลอัมพีการดักน้อมนโยบายขนมปฏิสภาพปัญญุลได้อัมพีนิเตรวัตอัมพีอำนาจแตงใบให้มันทัดนักกล่าวอัฐิปุลบอร์ตีให้นั่งตรงนี้ตรงนู้นการตูดกล่าวปฏิโดยมันทัดนักกล่าวอัฐิปุลบอร์ตีนู่ฮาวท้าอัฐปไตยแต่ขึ้นน้องไอกระซ่าเกิดปรุงเพียงซันแต่เพียบติกองปารีนี่
สหประชาชาติคือบ้านสัญญาถาពួកគេនឹងលើកផែនការកសាងកម្ពុជាឡើងវិញហើយពួកគេក៏អំពាវនាវជាអន្តរជាតិដើម្បីឲ្យអន្តរជាតិទាំងអស់នោះរួមវិភាគទានក្នុងការកសាងកម្ពុជាឡើងវិញមិនឲ្យបាត់បង់អធិបតេយ្យភាពកម្ពុជាឡើយម្សិលមិញម្សិលថ្ងៃមួយពួកខ្ញុំពន្យល់អំពីពួកគេសន្យាថាមកកសាងកម្ពុជាឡើងវិញមិនឲ្យបាត់បង់ប្រជាធិបតេយ្យទី2មិនឲ្យបាត់បង់សិទ្ធិមនុស្សថ្ងៃនេះគឺនិយាយអំពីពួកគេក៏បានសន្យាដែរថាពួកគេនឹងមិនធ្វើឲ្យប៉ះពាល់ដល់អធិបតេយ្យទេតើនៅក្នុងឃ្លាណាដែលបញ្ជាក់ថាពួកគេបានសន្យាដូច្នោះសូមជួយសិលាបងប្អូនជនរួមភាសានៅត្រង់ចំណុចដែលសូមធ្វើការបញ្ជាក់បន្តទៀតនោះគឺបញ្ជាក់ថាហេតុអ្វីបានជាមិនឲ្យមានការបាត់បង់នៅអធិបតេយ្យភាពរបស់ខ្មែររាល់ការស្ដារនិងការកសាងកម្ពុជាឡើងវិញខ្ញុំសូមធ្វើការបង្ហាញបងប្អូនជនរួមភាសាគឺនៅត្រង់សេចក្តីថ្លែងការណ៍ស្ដីពីការស្ដារនិងកសាងកម្ពុជាឡើងវិញត្រង់ចំណុចទី3ទំព័រ292នេះសេចក្តីថ្លែងការណ៍ស្ដីពីការស្ដារនិងការកសាងកម្ពុជាឡើងវិញចំណុចទី3សូមអានជំនួយឧបត្ថម្ភជាលក្ខណៈអន្តរជាតិជាលក្ខណៈតំបន់និងជាលក្ខណៈទ្វេភាគីដល់ប្រទេសកម្ពុជាគប្បីត្រូវបានសម្របសម្រួលជាអតិបរមាតាមការដែលអាចធ្វើទៅបានដើម្បីបំពេញឬបន្ថែមទៅលើធនធានក្នុងប្រទេសហើយនឹងត្រូវបានផ្ដល់ឲ្យដោយឥតលំអៀងនឹងដោយគិតគូរយ៉ាងពេញលេញដល់អធិបតេយ្យភាពអាទិភាពមជ្ឈបាយទាំងឡាយនៃស្ថាប័ននានាហើយនឹងសមត្ថភាពស្រូបយកជំនួយរបស់ប្រទេសកម្ពុជានេះបងប្អូនឃើញពាក្យអធិបតេយ្យភាពទេ ដែលជាការបញ្ជាក់ថារាល់ការស្ដាររាល់ការកសាងកម្ពុជាឡើងវិញក្នុងកម្រិតអតិបរមាគឺត្រូវតែគិតគូរយ៉ាងពេញលេញដល់អធិបតេយ្យភាពខ្មែរទំព័រ292សេចក្តីថ្លែងការណ៍ស្ដីពីការស្ដារការកសាងកម្ពុជាឡើងវិញបងប្អូនណាចង់ចេះចង់ដឹងចង់យល់អាចកត់ត្រាទុកហើយចាំទៅសេបងវិញជាមួយពួកខ្ញុំបានត្រឹមកម្រិតណាបង Facebook ភាសាថៃសូមគុំធ្វើការតវ៉ាអីពីព្រោះ Facebook នោះគឺជា Facebook មួយចាស់ទេសូមបន្តចែករំលែកគំនិតពាក់ព័ន្ធនឹងជាតិជួយឆ្លើយសំណួរដែលពួកខ្ញុំបានដាក់នេះវិញឬក៏បងប្អូនជួយបង្កើតសំណួរផ្សេងផ្សេងពាក់ព័ន្ធនឹងកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសវិញជំនួមភាសាខ្ញុំសូមរំលឹកសំណួរបងសៀននេះខ្ញុំសូមរំលឹកសំណួរខាងដើមក្នុងឯកសារចំណុចទី6ទំព័រ293ដែលពួកខ្ញុំទាំងពីរកំពុងតែបកស្រាយគឺបកស្រាយអំពីចំណែកដ៏សំខាន់ដែលសរសេរថាប្រព័ន្ធសហប្រជាជាតិត្រូវលើកផែនការកសាងកម្ពុជាឡើងវិញនិងអំពាវនាវជាអន្តរជាតិដើម្បីចូលវិភាគកទៀននៅក្នុងការកសាងកម្ពុជាឡើងវិញនៅក្នុងពេលដ៏សមស្របឥឡូវនេះពួកខ្ញុំកំពុងតែបកស្រាយមួយឃ្លានឹងហើយបកស្រាយជាង10ថ្ងៃហើយនៅពេលដ៏សមស្របនេះពួកខ្ញុំបានបកស្រាយដែរថាទោះបីជារដ្ឋាភិបាលខ្មែរកើតតាមកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសឬក៏កើតមិនស្របតាមឲ្យតែកើតរដ្ឋាភិបាលថ្មីហើយបើរដ្ឋាភិបាលថ្មីនោះនៅតែជាអាយ៉ងរបស់យួនក្តីនៅតែជាអាយ៉ងរបស់យួនសូវៀតចិនអាមេរិកកាំងបារាំងបរទេសណាដតីដតីក្តីឬក៏នៅតែជារដ្ឋាភិបាលដែលប្រកាន់ខ្ជាប់នៅរបបកុម្មុយនីស្តផ្ដាច់ការសក្តិភូមិក្តីក៏ប្រព័ន្ធសហប្រជាជាតិគេនៅតែមកកសាងកម្ពុជាបន្តទៅទៀតដែរហើយនៅពេលដែលគេមកកសាងកម្ពុជាបន្តទៀតបងកូនខ្មែរឃើញកាលនេះដែលសរសេរប្រវេប្រភេទជេរប្រមាថកុំឆ្លើយឆ្លងជន់រួមភាសាដានណាដែលតមិនបានសូមប្រាប់ឲ្យហើយបើជន់រួមភាសានៅតែបន្តឆ្លើយឆ្លង comment នឹងក៏ខ្ញុំអត់អានដែរ
ปลัวคอยพเนกยมพเนกมอดคำนี้ยี่ครัวกว่ายมกึศพเนกยมมือหรือโฮดไกรโลเมียนบองโอนฮามียนสำนัวกู้ไอจับอารำแต่เบอร์บองโอนเลยแต่บรรทอชายช่องจีมวยหนึ่งแกอันนี้จีบไปสองเลทาโซจีดแฮมส์ได้จะเซ่ตัวไปจีบบองโอนเหมือนเจ้าอันอังกฤษได้แต่ขึ้นจะเซ่เมียนชแกเมียนพลือเมียนไอจีดาวนึงบางจุดรวมภาษาขึ้นเกสเซ่จีหายหายจุดรวมภาษาโซเซ่ฉลาดเนี่ยสมาร์นนึงตัวหนึ่งกาเจหรือบอกกีทาพลือน้องแต่กีเจยื่นมันเติ้ลปลุกยื่นมันต่อเจวอดเติ้ลโดยแต่กีเอานมยื่นหอบนมนึงยื่นมันโจจัดตุกเอาเนี่ยได้หอบนึงให้อย่างฉันปราบมันตีฮอตให้บอกยื่นกลมโตเจทาพอดนะแต่บอกยื่นโตเจมันจะฮอตไปมันจังเอายื่นบองโกนขมายองโก้เรียนยื่นติดมือคืนเกสเซเจคำพรังเจจมูกเกคำพรังชายช่องจมูกเกมนุเจแต่เยื่อเฮียนแต่ชายคือประกอบเกียเกนได้เมียนกำลังเกี่ยบ้ากรมชายมาสตูติฮอดไอก้อยดอกสกามอนาเล่นนั่งตาฮอดมันเองชุบชายช่องจังกรมชายบรรโตแต่หมกเดียดจนรวมเพียสาหนุ่มขนมไอกระซาได้เสสเซถาเป็ดเราซ้อมสอบนี่คือองค์การสหประชาชาติอย่างเฮาหน้าหมกทเวกาก่อสร้างกัมพูชีในแต่บรรทอดแผ่นกาทเวกาก่อสร้างกัมพูชีเชียบรรทอดเตี้ยตีมวยคือปุ่กเกตเราแต่หมกบรรทอก่อสร้างลัทธิประชาธิปไตยหายปุ่กชมบ้านปัญญลอยตาเกมีนสถาบันนาคลาหมกก่อสร้างนิติรัฐหมกก่อสร้างนิติปัญญาในเทพประบาดองอำนาจตลากาหายก่อเกอองคาสหประชาชาติเพียกี้อาตะเลใครบรรโตมกอสร้างกัมพูชีดาวยกจัดตกดักเตลือสถิมนุษย์ปุกชมบ้านปัญญลอัมพีรวมนี่ใบบุญหายจอกนี่หายถ้าตาเมียนองคาสหประชาชาติเอาไว้คลาดในโจโมกาเปียสถิโมนุมกบังกาดมกบังหัดบังหายอัมพีสถิมนุษย์น่าลูกอมแกนจุนบองสำนางทั้งไอ้นี่คือบอกสลายถ้าองคาสหประชาชาติเราจะถิ่นนี้ถ้ากัมพูชีหนึ่งบัดมันบัดบองอัฐปะไตยเพียบระบอกครูไล่เฮ้ยปุกชมบ้านปัญญุลเอาไว้เต้าหาวท่าอัฐปะไตยเพียบอมปีคลำซาระบอกอัฐปะไตยเพียบเฮ้ยไอ้เรื่องนี้เกาะบ้านสพีบ้านอันนึกคนลือถ่าปุกเกย์มันเหม็นสัญญาหมดตัวเตี้ยเกย์สเซจิลิเลอซอถ่าปุกเกย์รอการปล่อยจมวยจีอันตรายจีจีแหลกขณะเทเพียกีจีแหลกขณะอันบอลหนึ่งอันตรายจีคือเต้าไตมันเอาปากปอลดอนอัฐปไตยเพียบกัมพูชีจังคืนคลีไฮเนาะคือในตุ่มปัวปีโรยกาสปีจบนาทีใบกอดมันตวนไปจับสมสรับมาลองเตียนนะบองไอนาธานซัวบองลีสมานบองกุนชายจังอังกาสหปรอยชีจิตคือเพียเยี่ยมกาปีระบบปีย่างดำใบกมอยขมายบัดบองอัฐปไตยพิบกัมพูชีจนรวมเพียสาต้าระบบปีย่างนู่คือระบบไอองกาสหประชาชาติอัมพีวเนียวเอาเมียนกาปอจุ่มนุ้ยจีอันตรายจีการเรียบจำภายนาคาคือมันเอาปากปอลดอนอัฐปไตยพิบกัมพูชีคือพวกเกถินเนียถ่ามันเอารถทอมมนุษย์ขมายคลายแต่เจรถทอมมนุษย์ยวนรถทอมมนุษย์ขมายคลายแต่เจรถทอมมนุษย์บอร์ดเตติตินี่คือจิการถินเนียรถสำคัญมุ่ยได้องค์การสหประชาชาติก็ลองบอกเอาแต่เมียนการปราบดูรถทอมมนุษย์ไอ้ก็ได้พวกเกยกจะตกดานักคลายจะรถทอมมนุษย์ขมายบัดบองอัฐปไตยเพียบกายจะกายล่างในกราบอธิปุลบอร์ดที่ปีองการสหประชาชาติดำไม่โจร่วมไทยและซาดอทับไตคือที่เนี่ยโจร่วมมันเอาเมียนวัดเมียนกองตัวบอลตีนกนงจากใดขมายลายนี่คือจิกากรมนัดให้เมียนชาวอย่างนั้นนะปนไตก็ลองโมกได้เกทเวอร์เอาแต่เมียนจะรันกัมพูชีเปียงเตอร์บอลตีนามวยเมียนเพื่อกีฮัตเลคัยอ่านบริกังเชียบใส่ทำไมเรื่องเมียนกาสองไซมูรันอยู่ที่จันเนอในสมรภูมิคือเอาแต่เมียนจับดาวเมียนกาสงสัยพวกเขาจับดาวประกาศขึ้นในพรีมนี่ฮาวทาก้าทินเนียดออัฐปไตยกัมพูชีจงกรอยเปียดา
ปิดอสมสลับปุ๊กเกมกสนาก่อสร้างให้ทาราชนาสัมพันธ์นโยบายเศรษฐกิจจังหวัดปทัวสมช่วยเปิดอสมสลับคือเพื่อที่หัดทะเลเคยนังองค์การสัพจีจีแต่มกสนานังก่อสร้างกัมพูชีลาวิ่งโดยสดานังก่อสร้างให้ทาราชนาสัมพันธ์รบจีให้ทาราชนาสัมพันธ์รบจีទី1គឺเฮทารัจนาสมปองផ្នែកនយោបាយតែเฮทารัจนาสมปองផ្នែកនយោបាយនេះក្រៅពីការពង្រឹងលទ្ធិប្រជាធិបតេយ្យក្រៅពីការពង្រឹងនីតិរដ្ឋប្រជាធិបតេយ្យឯករាជ្យដែលពីចំណុចនេះពួកខ្ញុំបានបញ្ជាក់រួចហើយគឺការស្ដារនៅเฮทารัจนาสมปองនយោបាយជាតិនោះគឺស្ដារធនធានមនុស្សផ្នែកនយោបាយកាសដាធនធានមនុស្សផ្នែកនយោបាយគឺវាត្រូវផ្ដើមចេញថាទី1គឺត្រូវតែមានការរៀបចំធ្វើបែបណាថាតើធនធានមនុស្សខ្មែរនៅសេសសល់អ្វីខ្លះពី1991មកតើធនធាននៅសល់អ្វីខ្លះពេលដែលគេដឹងអំពីធនធានក្នុងប្រទេសដែលនៅសល់ហើយគឺគេអាចរៀបចំជាផែនការថានេះគឺជាតម្រូវការបន្ថែមក្នុងការពង្រឹងធនធានមនុស្សខ្មែររឿងលទ្ធិប្រជាធិបតេយ្យដូចជាពង្រឹងមន្ត្រីអនុវត្តច្បាប់រឿងលទ្ធិប្រជាធិបតេយ្យដូចជាពង្រឹងពលរដ្ឋឲ្យធ្វើជាម្ចាស់អំណាចនៃលទ្ធិប្រជាធិបតេយ្យរបស់ខ្មែរអញ្ចឹងលទ្ធិប្រជាធិបតេយ្យការពង្រឹងហេដ្ឋារចនាសម្ព័ន្ធនយោបាយជាតិនេះគឺភាគីហត្ថលេខីឬក៏ប្រព័ន្ធសហប្រជាជាតិនឹងបង្កើតជាគម្រោងឬក៏កម្មវិធីនានារឿងលទ្ធិប្រជាធិបតេយ្យធ្វើឲ្យពលរដ្ឋចេះដឹងស្គាល់អំពីអំណាចរបស់ខ្លួនអាចបើកវគ្គបណ្ដុះបណ្ដាលឬក៏វគ្គនៃការផ្លាស់ប្ដូរបទពិសោធន៍ធ្វើឲ្យមន្ត្រីអនុវត្តច្បាប់គឺចាប់ផ្ដើមទទួលបានចំណេះដឹងបទពិសោធន៍ចំណេះជំនាញនានារឿងលទ្ធិប្រជាធិបតេយ្យទី2ការស្ដារនិងកសាងហេដ្ឋារចនាសម្ព័ន្ធជាតិខ្មែរនោះគឺមើលទៅលើហេដ្ឋារចនាសម្ព័ន្ធផ្នែកសេដ្ឋកិច្ចអញ្ចឹងផ្នែកនយោបាយរួចហើយផ្នែកសេដ្ឋកិច្ចវិញម្ដងផ្នែកសេដ្ឋកិច្ចតាមរយៈកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសេដ្ឋកិច្ចខ្មែរគឺត្រូវតែជាសេដ្ឋកិច្ចតាមបែបទីផ្សារសេរីបើសេដ្ឋកិច្ចតាមបែបទីផ្សារសេរីគឺអង្គការសហប្រជាជាតិត្រូវតែមានការគៀងគរនៅធនធាននានារឿងការដាក់ស្ថានទូតរឿងក្រុមហ៊ុនឯកជនអ្នកវិនិយោគនានាមកកម្ពុជាក្នុងការពង្រឹងសេដ្ឋកិច្ចជាតិខ្មែរហើយការពង្រឹងសេដ្ឋកិច្ចជាតិខ្មែរនៅក្នុងនោះត្រូវតែគោរពសិទ្ធិមនុស្សគោរពលទ្ធិប្រជាធិបតេយ្យមិនមែនថាមកជួយសេដ្ឋកិច្ចខ្មែរតែមករំលោភអធិបតេយ្យភាពខ្មែរឬក៏ធ្វើឲ្យរំលោភសិទ្ធិមនុស្សខ្មែរឬក៏មកប្រើចរិតលក្ខណៈតាមបែបគុំនេះផ្ដាច់ការសក្តិភូមិទេអញ្ចឹងនេះគឺជាការរៀបចំស្ដារនិងកសាងហេដ្ឋារចនាសម្ព័ន្ធផ្នែកសេដ្ឋកិច្ចចុងក្រោយការស្ដារនិងការកសាងហេដ្ឋារចនាសម្ព័ន្ធរបស់ជាតិនោះគឺខាងផ្នែកវប្បធម៌ផ្នែកសង្គមធម៌វិញម្ដងជាតិសាសន៍មួយมันអាចអត់វប្បធម៌มันអាចអត់សង្គមធម៌បានឡើយពីព្រោះវាគឺជាអត្តសញ្ញាណរបស់ជាតិអក្សរភាសាទំនៀមទម្លាប់ប្រពៃណីសាសនានានាដែលខ្មែរបានបាត់បង់មុន1991បាត់បង់ធនធានមនុស្សបាត់បង់គម្ពីរនានាឯកសារនានាឧបករណ៍នានាអញ្ចឹងត្រូវមានការស្ដារស្ដារនោះគឺថារៀបចំអ្វីខ្លះដែលមានការសេសសល់រៀបចំត្រឡប់មកវិញត្រង់ណាខ្លះដែលអាចប៉ះបើបានឡើងវិញគឺគេនឹងធ្វើឲ្យត្រង់ណាដែលបានបាត់បង់ហើយគឺគេចាប់ដើមកសាងឡើងវិញបណ្ដុះបណ្ដាលធនធានឡើងវិញដើម្បីរៀបចំថែរក្សាអភិរក្សអភិវឌ្ឍវប្បធម៌សង្គមធម៌សាសនានៅក្នុងនឹងជាពិសេសការថែរក្សាការពារនិងការរៀបចំរឿងហេដ្ឋារចនាសម្ព័ន្ធជាតិផ្នែកវប្បធម៌សង្គមធម៌គឺដើរតួនាទីសំខាន់ពីព្រោះជាការវឹកហាត់ខួរក្បាលរបស់មនុស្សខ្មែរខួរក្បាលដែលធ្លាប់មុន1991មានជំងឺបាក់ស្បាតគឺបើជាពលរដ្ឋគឺដឹងតែរត់
โยกรุ่ยคลวนอ่อยมีนอายุชีวิตหนึ่งการดำเนินตามแบบกลุ่มนิพพานสักได้ภูมิหนึ่งกาบำพลายจุ่มเนื้อนี่เนี่ยได้ปวดมีนจังจะรับโจลมวยป้อนรบมวยการสมวยตามระยะสักได้ทั้งการไอปีการสตานการก่อสร้างกัมพูชีหลังวิ่งเกิดเท่าแต่มีนการเรียบจำอ่อยมีนการกรุบในจุ่มเนื้อศาสนาหลังวิ่งเรียบจำตุ่มเนียมตุ่มรอบเราไปนี่ซ่อวับไปทั่วสองก้มไปทั่วเราบอกไม้หลังวิ่งเจียกาดอกขัดวักขัดเพื่อไอ้ขวบบาร์บอกมนุษย์ไหมคือมีนสลสมาธิหนึ่งปัญญาชนรวมเพื่อสาบาเรียบรอบอัมพีตาตาปุกเกบานโจรวมเถื่อไว้คลาเรื่องเถื่อไอ้ปงเรื่องภายในนโยบายขมายไอ้ตะเยนนโยบายไอ้กระดิ่งเถื่ออย่างไม่เถื่อไอ้เศรษฐกิจขมายไอ้เศรษฐกิจมวยได้เรื่องวามให้เถื่ออย่างไม่เติบไอ้วับปะทอขมายมีนเพียบเรื่องวามหลังเป็นชานะเข็มส้มปรับตัวตัวไอ้บองโอนบานบานบอบองโอนกัดตัวน่ะพวกเกมออสตรานก็สร้างกรรมวิจิตรหลังวิ่งนั่งจมในนั่งสำคัญน่ะภายในยูเอ็นภายในองค์การสหประชาชาติเข็มปรับตัวตัวน่ะมันต้องอัดดียูเอ็นดีพีเกตเฟอร์ตเลอร์ช่วยรัฐบาลขมายเรื่องวิมัจจาวิสาหะมัจจาผงเรื่องการดักน้อมในโยบายขนมปติไอ้ขมายมีนมนตรีละอ้อไอ้ขมายมีนมนตรีสนาหาจีดไอ้ขมายมีนมนตรีนิติรอดไอ้ขมายเจียมมนตรีได้สมบูรณ์ได้ปูปิ้งแต่ด้อยสมัติเพียบในนโยบาย OACHR ชมูให้นะชมูองการอาเซียนประชาชาตินะก็ตอนก็ไม่ได้ผู้พี่อังกฤษแต่พ่อผู้พี่เวนะพี่จีบิตาขมายองการนี้ก็ช่วยดรอทาบาขมายเรื่องการบรรดาบรรดาทุนเทียมมนุษย์มนตรีเรียชกาขมายเอาเตจีมนตรีสถิตมนุษย์เจียมนตรีตลาการสถิตมนุษย์เจียเจ้ากรมเมทวีกราลาบัญชีสถิตมนุษย์กีตามด้านอันปีดำเนินการในการกัดกระดิ่งช่วยสำรวจช่วยปงเรื่องในการกัดกระดิ่งหายนึ่งสถาบันรอดแจงมาเพย์ใบกระซูงเซนเตียนนกข้าปงเรื่องอันปีกุลกาการอ่านวัดสถิตมนุษย์นี่เนี่ยสัญญาบายนงนี่ยี่มันปีเศรษฐกิจวิ่งยูอันดีพี่ก็เธอเลือกเศรษฐกิจได้อ๋อตอนเตยนะจนรวมเพียรสาเป็นในยี่อันปีระเบียบในการก่อสร้างเศรษฐกิจคำยี่องค์การประชาธิปไตยนะติดที่จำยี่สารตูดมาดององค์การสหประชาธิปไตยมีนสถาบันชาวนาแต่ช่วยเธอเลือกเศรษฐกิจรอบมันอ๋อตี UNDP นี่ก็มี UNODC UN OP มีจานสังเกตรวมจีมวยหนึ่ง UNESCO UNICEF UN UN FPA กี่ทั่วตัวเลยอภิวัตให้ทาวราชนาสัมปันเพลิงกษตรกรรมอุตสาหกรรมปีนิจกรรมกี่พี่ยิ้มเกี้ยงโก้ไอ้ทำไมแจกทั่วกลางยี่นี่จนรวมเพียรสาจนรวมเพียรสาในยี่สิบปีการก่อสร้างวัดปทวิงการก่อสร้างศาลสมาธิปัญญาที่จำไหนมวยเด็กเกโจรวมบ้านก่อสร้างแม่นเลือกดงกลางที่สมช่วยโรคนี้ช่วยโรคนี้ถ้าการก่อสร้างกัมพูชีหลังวิ่งดีองค์การสหประชาชาติยูเนสโกเจียดีฮอจ่อเรื่องการก่อสร้างปราสาทการอภิเรศไทยรัศดาปราสาทประปีนี้ตุ่มเนียมตุ่มรวบเกบังคับกรรมวิธีนี้จะไปดองเว้นและเข้าดักไปเตะกับปอนพิภพโลกยูนิสโกดิดดนะดาวกรุบสับรูเรอคลายบัตบังเนวปรลึงวับปะทอขมายอาซอสาเก็บดาวจมนุยนำไปทั่วเรื่องต่างอันหนึ่งเกช่วยนี่เกช่วยแต่งยืงเหมือนตอนเตียพอจับมาขมายเจตีไอ้กระซาไอ้พรมเพียงนี่คือยื่นเจตกูทวีกีธาอันนี้อันเนี้ยพอเราจะมุ่ยไหลนั่งตอนเตยเว้ยนี่คือจีรบ้าไหนพวกยื่นจังบานเนี่ยเพราะสั้นมาขมายได้พวกยื่นจับดำเจดังยุลทากีจุ่มเปียยื่นยื่นเตยทีกีเรื่องกาสดานโยบายเศรษฐกิจนึ่งว่าปะทอขมายดีประกอบเจียมีนประเสริฐเพียบเจียงบนชนรวมเพียรสาช่องในยี่สถานตูดมาดองนี่ช่องไม่เงยรำลงองการสังคมสิเวิร์ลองการสังคมสิเวิร์ลเกโจรวมวิพีกเตียนช่วยชิดชันนะรัฐการก่อสร้างกัมพูชีหลังวิ่งจังนโยบายจังเศรษฐกิจจังว่าปะทอช่องนี้องการสังคมสิเวิร์ลมวยจุนวนจ้า
ดยเรื่องการบอชนาทคอมเฟรเกตฟื้นเรื่องการบอชนาทนิกฟิกเกตฟื้นเรื่องการบอชนาทลีกาโดอัดฮอกซีซีไอชาชระเกตฟื้นการงี้ช่วยเตลเลอร์วิสัยในการปรุงเรื่องภายในสถิอำนาจปวดรัดพวกเกช่วยบรรดาบรรดาปวดรัดอัมปีกากาเปียไดทลีปจะสมบัยกาเจต่อสู้ต่อว่าต่อเตี้ยมเตี้ยต่อสู้มาเตะปังปังគេបង្រៀនអំពីដំណើរការនៃការប្រឹងប្រល់ជំនួមភាសាអូប្រហែលជាបងប្អូនភាគតិចបានដឹងរឿងនឹងទីដឹងមើលទៅអត់ដែរបានដឹងទេអង្គការជាង 3,000-4,000 អង្គការដែលផ្ដល់ជំនួយមកដល់ការកសាងកម្ពុជាឡើងវិញតាមរយៈកិច្ចព្រមព្រៀងសន្តិភាពពីកុម្មុយនីសមិននៅសោះសោះគេមកជួយយើងទេប្រាប់ឲ្យហើយបើគេចង់ជួយយើងមានរឿងអីទុកឲ្យយើងដេក3ឆ្នាំ8ខែ20ថ្ងៃស្លាប់ស្ទើរតែអស់បើគេចង់ជួយយើងហេតុអ្វីគេបណ្ដោយឲ្យបរទេសកងទ័ពយួនជំនួយយោធាយួនចិនអាមេរិកបារាំងសៀមកងទ័ពបរទេសមកបំផ្លាញសម្រាប់ពូជសាសន៍ខ្មែរគេមិនចូលអើពើគេមិនមកអន្តរាគមមែនទេគេមិនមកអញ្ចឹងទេគុំតែពួកគេជាប់ដៃចុះកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសហើយទេគុំអីគេចាញ់យូរហើយគេមិនសំណោះយើងទេវាត្រូវធម្មតាគេមានគេអាណិតយើងដែរយើងគុំទៅច្រានចោលមានប្រទេសខ្លះមានស្ថាប័នខ្លះក៏គេអាណិតអាសូរយើងដែរប៉ុន្តែសារអត់លុយមើលអត់មកអង្គការសហប្រជាជាតិបុកលើអង្គការសហជាតិសារដកលុយចេញអស់រមើលអង្គការសង្គមស៊ីវិលប្រមាណអង្គការនៅត្រូវធម្មតាគេត្រូវការហូបគេត្រូវការស៊ីចុកបុកទូពីគេត្រូវការផ្ទះសម្បែងអញ្ចឹងគេត្រូវការប្រាក់ខែទើបគេបញ្ចេញសមត្ថភាពដើម្បីកសាងប្រទេសអញ្ចឹងហើយបានជាពួកយើងមិនដែរតវ៉ារឿងហ្នឹងព្រោះពួកយើងជឿថាមានទៅមានមកតែអ្នកឯងមកមិនមែនដោយសារតែអ្នកឯងនឹងអាណិតយើងទេអ្នកឯងមកជាប់កាតាបៈកិច្ចនេះគឺជារឿងចាំបាច់ត្រូវតែនិយាយអង្គការសង្គមស៊ីវិលជាងប្រមាណជា4000អង្គការណាខ្ញុំរាប់ត្រួសត្រាសKana, FHI, PSI, Maristop, Ra, Angka, Raicha, Angka, Kukuk. Rob, Rob, oh. Hay chong ban, xong chun nuôi người ta vay tới Angka, xong cung xì vơ nơi Campuchia. Rob, bọn. Trong này dưới hướng sản tụt mà đòn. Kê một xa, kê một co sang Campuchia làng vinh mà đòn. Bọn thay vì ưu. Bao mình ban đâng. Bao mình ban đại đâng.សុចេពលិកត់ត្រាកត់ចំណាំទៅណាស្ថានទូតអាមេរិកមាន USAID United States of America Development Agency Development អីចឹងទៅ USAID គេផ្ដល់ជំនួយរាប់ពាន់លានដុល្លារដើម្បីមកកសាងកម្ពុជាឡើងវិញតាំងពី93មករហូតដល់ឥឡូវរាប់ពាន់លានមិនមែនរាប់រយទេរាប់ពាន់លានចក្រភពអង់គ្លេសមាន defeatរាប់រយលានខ្ញុំមិនបានដឹងរាប់ពាន់ទេប៉ុន្តែខ្ញុំធ្វើការងារជាមួយនឹង Defeat គឺលុយរាប់រយលានជួយទៅលើវិស័យសុខាភិបាលជាមួយនឹងវិស័យលទ្ធិប្រជាធិបតេយ្យជាមួយនឹងការកសាងហេដ្ឋារចនាសម្ព័ន្ធផ្លូវហើយនឹងសัตว์ព្រៃការថែរក្សាអភិរក្សព្រៃឡង់អីជាដើមគេជួយច្រើនណាស់ជប៉ុនចៃកាកាណាដាស៊ីដាអូស្ត្រាលីអូសេតឥឡូវហ្វាវគម្រោងណាទៀតបារាំងក៏មានចិនក៏មានរុស្ស៊ីក៏មានមហាអំណាចទាំងអស់មានអាលម៉ង់ GIZ ក៏មានមានគេមានស្ថាប័នគេមានស្ថាប័នរបស់ទូតហ្នឹងណាដើម្បីយកជំនួយមកជួយខ្មែរជំនួមភាសាបានេះយើងមិនទាន់ទាបំណុលផងគេមកកសាងចុះបើយើងចេះក្បួននេះហើយយើងទាបំណុលម្ដងតើរឿងអ្វីកើតឡើងអញ្ចឹងថ្ងៃនេះសូមបញ្ចប់ត្រឹមការបកស្រាយថានៅពេលដ៏សំស្របដែលអង្គការសហប្រជាជាតិលើកផែនការនិងអំពាវនាវជាអន្តរជាតិឲ្យមកកសាងកម្ពុជាឡើងវិញមិនមែនចេះតែកសាងតែពីសតែពីសទេគេមានកន្លឹះកលក្ខគេមានចំណែកដែលត្រូវកសាងដល់សុភីសូមជឿចាស់បងប្អូនជនរួមភាសាថ្ងៃនេះអាចថាទទួលបានច្រើនពួកខ្ញុំបានលើកផ្នែកច្រើនណាស់ពាក់ព័ន្ធត្រង់ចំណុចនេះបងប្អូនអាចជួយសរសេរដើម្បីជាការឆ្លុះបញ្ចាំងផង
ถ้าสตาร์ประยะเปย์มวยมองนี่บานเอาไว้คลาสรูปุกชมดังท่าปุกชมเตอร์บันเทมเทียตรองจมหน่อยนาบันท่าเอาไว้ได้ปุกชมบานเป็นเช่นนี้บ้องโอนบานสตาร์ชีเรียงหรอไงคือเป็นเมียนกาปฏิกะลาคเนียกูซอมจังบ้องโอนาได้สตาร์ไม่ก่ออ้างสตาร์ยุลแต่วิธีซาได้บ้องโอนไอยุลนึงบ่าสุเซ่สมองโอนตัวเซ่ให้ใจอุ้มเล็กบอกปุกชมเป็นพองไอ้ดังท่าปุกชมกูบอลไทม์ตรองจมหน่อยน้ำกูบอลโยนตรองนาทีเลิกอุติฮอลตรองจมหน่อยนาทีผู้ชอบกันปรุงเปลี่ยนสันติเพียบตีกรองปรีนาทีจังเนื้อตรองเปรียบเรียดสมสรบให้นังกาก่อสร้างกรรมปุจิลังวิ่งนังกาโรคแนววิเพกเตียนเชียร์แบบอันตรายชิดนี้ชมสงไข่บอกเป็นบันเตชมอ่านเคลียสงไข่จุนบองโอนจนรวมปีศาบันไทม์หลังเป็นบันเตบองโอนากดลือปีไอเซนจองบันไทม์ก็อาจจะรวมบันได้ชมอ่านจำนวนตีประมวยเตียงสรงประป้อนสหประจีจีดเตรมีนตัวนิติดอสำคัญมุ้ยขนงกาสตาหนึ่งก่อสร้างหลังเวงกาจับดาวเลิกภายในการก่อสร้างหลังวิ่งนั่งการปิวนิวเจออันตรายชีวิตดำใบโรควิพีกตีนเตอร์ปรับประตูเนเปิลดอสอมสอบดำใบทีนี้เนยโจกใจรบกลุ่นการจับดามเลิกภายในการก่อสร้างหลังวิ่งนั่งการปิวนิวเจออันตรายชีวิตดำใบโรคเนวิพีกตีนเตอร์ปรับประตูเนเปิลดอสอมสอบคือบางคนจนรวมไปสามมีบุญจมน้อยได้เตอร์ทัวกาปิจานาที่มวยคือองค์การสหประชาชาติอาจเลิกภายในการนั่งโรคเนี่ยไปเพิกเตียนจีออนตระจีดบ้านกุลุตราแต่มีนรอดท่าพิบาลได้การจังปีกาวัชนาดอยเสรีนั่งตรมตรึกเกี่ยนหัววัดแต่ก็มีนจมน้อยท้าเบาตู้ใบจีมีนรอดท่าพิบาลได้การจังปีกาวัชนาดอยเสรีนั่งตรมตรึกก็ดอยก็การสตาการโรคเนี่ยวิพีกเตียนคือเตอร์ไต่ปรับประเตอร์การปรับประเตอร์คือเตอร์กรุรบเนยจมหน่อยบุญดำใบทเวอร์เอาเช็ดขมายนี่คือไอ้ปรับประเตอร์ตามการสตาการก่อสร้างกรรมปุจิลังเว้นมันเละโจลแต่ขนมโรบอบนโยบายมนมาปอนประบุนโดยการสมุยหรือก่อวิธีซาชเลียนเปลี่ยนหรือก่ออุกตกรรมประชังมนุษย์จิตการประไลปุจิซาโดยมนมาปอนประบุนโดยการสมุยตีมวยคือการสตาร์การก่อสร้างหนึ่งการสร้างโรคเนี่ยวิพีกเตียนจีออนตรจิตเตอร์ไต่หมอกปุ่งรึงลัทธิประชีทับไตตีปีคือเตอร์ไต่รอลการสตาร์รอลการก่อสร้างหนึ่งโรคเนี่ยวิพีกเตียนจีออนตรจิตคือกรุบหนึ่งปุ่งรึงสถิมนุตีใบคือไทยนี่บอกสายคือการโจรมทั่วแบบนั้นกรุบอทับไตอย่าเพียบไอ้กรีดโรคบอกใหม่สตาร์หนึ่งก่อสร้างบ้านในเหตุการณ์ชนะสมบูรณ์นโยบายจีดได้ผู้ชมอันเป็นเจ็ดมุนนี้แต่เต้าไต้กรุบไอ้บ้านอัฐปไตยอยู่เพียบใหม่เฮยจังมือคลีน่าได้เป็นเจ็ดทายจิกากรุบอัฐปไตยอยู่เพียบใหม่สมอันในจำนวนตีบ่อยตุ่มปอปีรอยเก่าสปีในสิ่งใดทางการไอพิการสตาร์หนึ่งก่อสร้างกัมพูชีหลังไปนี้จงกรอยคือรอลกาสตารอลกาก่อสร้างกัมพูชีลังวิ่งดับใบโรคเนี่ยวิพีกเตียนแบบออนตระจิตนี่คือเตอร์แต่ปงรังเตอร์แต่กันกู้ดอลสันติสุขสันติเพียบรบกจิตกาได้เอากัมพูชีเนื้อแต่อาจบนโตเนื้อจุ่มโฮอะเพียกระดับเพียบรบกลุ่นน่ะจังปุกยมกถาหมักเลียนนี่จับปะปนังไซหนึ่งโจดอเคลียมวยตีดเคลียนี่สำคัญไอ้บอมโอนเกิดเฮ้ยช่วยชลายไอ้ชลายเลยบ้านก็บรรทออจ้อหรือก็จำใส่เกิดมวยไงบ้านมาพยบุญมองได้ได้เคลียบรรทบนั่งเกตเซท้าเตอประพฤติเตอดอกไปดอกสอนทรอปดำไปทีนี่เอาโจกเชียร์โรบักลวนตาทีนี่ได้ระเบียบหนาจุกใจตาจุกใจเรื่องไอ้จุกใจระบกเกจุกใจเรื่องไอ้ให้ระบกขลวนขลวนนั่งนอนาคลาเบี้ยนะฝันปนังเด้ฝันได้บ่อสายมาทินดีจุกใจระบกขลวนช่วยคลายบานติจนรวมเพียสา
กิท่าบ่เลือกภายในการนองอมเปียวเนียวจีอันตระจีดขนมกาหมอกก่อสร้างกัมพูชีหลังวิ้งกูเต้าแต่เฟื่อเนยเปดอสามสอบบ่เฟื่อบ้านเนยเปดอสามสอบไปพวกชมบุญยูเปดอสามสอบมาตั้มพึ่งให้น่ะปล่อยจิตดับไงอ่ะบ่นอะไรเช่นอะไรโจดอเปียท้าดำไปที่นี่ดอโจกใจระบักรวนที่นี่อย่างไรที่นี่ได้เรียบนาไอ้จุกใจจุกใจไอ้จุกใจเรื่องไอ้ฮะให้ครูนนั่งครูนนะน้าจุกใจระบักครูนนั่งครูนระบักนะน้าครูนสร้อนบ้องวันที่ทองจนรวมภาษาพวกชมออมมองปปนิชอมันนึงบังจับมีนบองโอนคลาสเซียบีบเจประมาทนาทีนี้ขนมนังเมียนบองไอนาทานซัวเคยแต่ปุ่นรั่วเจดามกาสเซ่ระบบบองชมหะโดยจีจับถับบองคือสลายเจียตีปนแต่กาสเซ่ระบบบองปรงประหยัดบันเต็งทั้งไอนี่มันตอบมันเช่าจีมวยบองมันเหม็นมาในทางขยมมันยุลเอาไว้เดบองสเซตีบ่าวบองปนจีจังโจมกดำไปจีเจดเวกเงยช่วยเชียดเมตภูมิส้มเมตตาเรียนสอเซปีเตียงไลน์นะได้สำรวมหายช่วยจีบบานปีได้เมียนสลสมาธิหายช่วยจีบบานกงครันได้สอเซอ้อยอ้อแต่จัดบองครันสอเซอ้อจัดบองไม่มาสอเซตีนังกับบ้านดองสอเซกับไลน์นะกับบ้านได้ไม่จะเซนี่ที่ตีนี่คือจะเจริญจีบแต่ทั้งนี้มันอ่านหายชายช่องของมันระบบบองตีบองแต่เมียนแกนี่ท่าไอ้นาทานสู้คืนใจเดือดบ่าวบองช่องโจร่วมช่วยกาปีจีดสมเรียนสอเซเปียแต่งไรนาได้สอเซเต้เนี่ยปลุกชมเนี่ยอ่านเนี่ยเนี่ยบอสไรเนี่ยให้ดึงบองโอนได้กับบองตัวสนานเนี่ยกอดบานอ่านว่าก้าวกลุ่มนิดโรคดมนอสไรกาปีจีดก็ไม่บาดบองนี่ยี่นี่โครงการในบองสลายจีดเลยขยมมือกาสอเซนั่งหาโดยจีดสลายจีดแต่การลูกชมสารเข้าการลูกชมสารเข้านะประเด็นคนสรุยน่ะบ่องหยาดสมอลดิจิอัตมีนสมนัวนาไดเตร์ชายชลองเตไงนี่บ่องทวีอูให้เอาไว้บ้านจีเวียดนามบ่องการสมาคมบ่องทวีอูสัวยวนให้เอาไว้บ้านจีเวียดนามบ่องการสมาคมเราสกมัยสัวยวนสโลนชายเหมือนรวยให้สู้เนี่ยได้อ่านในงานไอ้บังการคือสู้กระทรวงมหาดไทยแม่นสู้สโลนเต้สำนัวได้กู้สู้สโลนนึ่งสาวเพียสู้ถาตาจีดระบายเยื่อกาเปียได้ระเบียบนะเมียนวิธีสาไว้คละยื่อครูนไอเธอไอคละบองทวีบองเนยจมูกสโลนก็เหมือนแต่ไงแดนเนาะดังท่าสำนัวได้สู้เรื่องจีดบันเฉลยเฮ้อาสมาคมยวนนั่งไอ้เรื่องจีดบ้องบาสมาคมยวนเรื่องจีดจังเมาหมอบบัวขึ้นนี่แต่ใจเรื่องสมาคมยวนมังไอโลเมื่อจังให้จะเมื่อจังไปเอาจีดออดหมอให้ดาวไว้บานเกียร์มีสมาคมยวนเราสอกไม้ให้ชายชายเรื่องสมาคมยวนชายโจไซชายล่างตาวยื่นเมียนเปย์ไอ้นานในใจเรื่องกัดโปรเรียงซันแต่เพียบติกงปรีได้ยกตะได้ขมายปีบอลที่เชียนเปลี่ยนมวยเมียนอดอะไรบ่ยื่นผัวบัวขึ้นนี่ใจสมาคมยวนลาเลี่ยมาเพย์ฉน้ำตาเมรนาเกดักพดังเรื่องตะใดขมายในตลาการอันตรายจีดมองก้อยยี่สมาคมยวนปีโรยฉน้ำจำเมื่อตาตะใดขมายนอสอลอะทับปะไตยเพียบนโยบายขนมแก้วตะใดขมายนอสอลนี่แต่รอดขมายนอสอลอัดจำเมื่อไอกระเรจีดขมายซอลกับซอลนู่นหรือกับนู่นแม่นบองซัวข้อตีแต่ซัวข้อมนุสำนัวบ้องเต้าปนแต่สู้ขยมอัดใจฉลาดจังปราบไอ้ห้อยนี่คือจะกาปราบจึงจะบ้องสานสมัยจึงจะบ้องทวีนาบ้องสควอตพวกขยมให้สู้เรื่องเปียกขนมไก่โปร่งเพียงเปรย์เวลีนี่คือจะเปรย์เวลีเราสำคัญสู้เรื่องดำเนินการในแต่ปัญญาในแต่ประบันในแต่ตลาการเรื่องอัมพีระเบียบบันโดบันนาทนเทียนขมายเอารู้หรือเวิร์กเอาเจ๊ไทยรัสซาคาเปียซอซาเพียซาวาปทอนนโยบายเศรษฐกิจสังคมนู่นคือเชื่อสมนัวได้พวกชมรีดีนฉลาย
ខ្ញុំប្រាប់អញ្ចឹងមិនមែនបានន័យថាបងសួរខុសទេប្រាប់ហើយថាបងសួរត្រូវប៉ុន្តែខុសមនុស្សសួរលោកហ៊ុនសែនបានសំនួរនឹងត្រូវហ៎ហើយភ័យលោកហ៊ុនសែនមែនបងយល់សំនួរដែរសួរលោកហ៊ុនសែនសួរទៅសួរលោកសខេងសួរត្រូវខ្ញុំប្រាប់កន្លែងសួរខ្ញុំមិនប្រកាន់ថាបងសួរទេណាតែខ្ញុំប្រាប់អំពីតែខ្ញុំមិនឆ្លើយណាអស់ហើយខ្ញុំព្យាយាមរកសំនួរអត់មែនទេចឹងសុភីបញ្ចប់ចោះបងប្អូនជំនុំភាសាសម្រាប់បងប្អូនជំនុំភាសាណាដែលត្រូវការឯកសារកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងព្រី $23,991 ឯកសារនេះមានជា5ភាសាពួកខ្ញុំក៏បានរៀបចំជាភាសាភ្ជាប់ជុំគ្នាដែរឧទាហរណ៍ថាមាន5ភាសាមានភាសាខ្មែរសុទ្ធនិងមានភាសាខ្មែរជាមួយនឹងអង់គ្លេសនិងមានភាសាខ្មែរជាមួយបារាំងផងដែរភាសាចិននិងភាសារុស្ស៊ីគឺមិនដែលបានរៀបចំដាច់ដោយឡែកព្រមចេញទេពីព្រោះពួកខ្ញុំបានចេះតែខ្មែរអង់គ្លេសនិងបារាំងហើយបងប្អូនណាចង់បានភាសាផ្សេងៗទៀតគឺអាចព្រមខ្លួនឯងឬក៏ផ្ញើសារមកកាន់ពួកខ្ញុំផងដោយឡែកឲ្យយឺតកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសមានតែនៅស្រុកខ្មែរនិងអ្នកនៅកូរ៉េគាត់មានមួយចំនួនការផ្ញើទៅវគ្គមុនតែវគ្គក្រោយៗដែលពួកខ្ញុំបានព្រមថ្មីដូចជាអាវកបើកដែលមាន3ពណ៌គឺពណ៌សពណ៌ទឹកសមុទ្រនិងពណ៌ស្វាយអីនៅស្រុកខ្មែរបានមានបងប្អូនណាចង់បានអាចផ្ញើសារមកអកមូលគឺមានពណ៌ខ្មៅនិងមានពណ៌សដែលខាងមុខគឺមាន logo ខ្មែរឯករាជ្យអធិបតេយ្យភាពបូរណភាពនិងខាងក្រោយគឺមានពាក្យថាកិច្ចប្រឹងប្រែងស្អីពីដំណោះស្រាយនយោបាយរួមមួយនៃជម្លោះកម្ពុជាសូមបញ្ជាក់មួយទៀតត្រង់ថាការរៀនកិច្ចប្រឹងប្រែងតាមរយៈកម្មវិធី Zoom រៀងរាល់ថ្ងៃអាទិត្យម៉ោង8កន្លះរហូតដល់ម៉ោង2ដែលបងប្អូនអាចដាក់លេខទូរស័ព្ទឬក៏ប្រាប់ថាចង់រៀនហើយនឹងឯកសារផ្សេងៗទៀតដែលពួកខ្ញុំមានគឺឯកសារប្រវត្តិសាស្ត្រឯកសារវប្បធម៌និងឯកសារសិទ្ធិមនុស្សឯកសារដែលបាននិពន្ធនៅទសវត្ស50 70ដែលផ្នែកភាសាខ្មែរហ្នឹងក៏ពួកខ្ញុំមានដែរបងនេះពាក្យចុងក្រោយបងវុនបូរ៉ាសួរកងសង់ស៊ីសមានន័យថាយ៉ាងម៉េចកត់ទាន់ណាបងវូនបូរ៉ាកុងសង់ស៊ីសនៅក្នុងទំព័រ190ឧបសម្ព័ន្ធទី1ចម្ពោះកកុងសង់ស៊ីសមានន័យថាគឺជាកិច្ចព្រមព្រៀងកុងសង់ស៊ីសហ្នឹងជាភាសាបារាំងទេខ្មែរខ្ចីមកប្រើកុងសង់ស៊ីសមានន័យថាជាកិច្ចព្រមព្រៀងដែលកើតចេញអំពីភាគីចំនួនដ៏ស្មុគស្មាញភាគីលោកហ៊ុនសែនភាគីសម្ដេចសីហនុភាគីលោកសឺនសានភាគីលោកខៀវសំផនឈ្លោះគ្នាប៉ុន្តែពេលដែលឈ្លោះគ្នានឹងប្រជុំជជែកគ្នារកចំណុចរួមអាចំណុចរួមនឹងបានក៏បង្កើតទៅជាកិច្ចព្រមព្រៀងកិច្ចព្រមព្រៀងដែលកើតចេញអំពីចំនួននោះហៅថាកុងសង់ស៊ីសណាម្ចាស់សំណួរសង្ឃឹមថានៅបើមិននៅទេស្អែកសួរទៀតអូនៅហើយបងប្អូនបូរ៉ាណាកុងសង់ស៊ីសគឺជាកិច្ចព្រមព្រៀងដែលកើតចេញអំពីការឈ្លោះទាស់តែងគ្នាស្មុគស្មាញណាស់ទើបបង្កើតបានការព្រមព្រៀងមួយនោះការព្រមព្រៀងឬក៏កិច្ចព្រមព្រៀងនោះហើយហៅថាកុងសង់ស៊ីសលោកអនកាយវាចាចិត្តសូមក្រាបថ្វាយបង្គំលាសូមជម្រាបលា